హే గాయ్స్, ఎన్ని షాంపూస్ మార్చినా ఎన్ని రెమెడీస్ యూస్ చేసినా కూడా నాకైతే హెయిర్ ఫాల్ అస్సలు తగ్గలేదు. ఇంకా ఎక్కువ అవుతూ వచ్చింది. ఫైనల్లీ ఒక హెన్నా ప్యాక్ ట్రై చేశాను. దీనివల్ల అయితే చాలా వరకు హెయిర్ ఫాల్ కంట్రోల్ అయింది. ఈ ప్యాక్ కోసం నేను ఫస్ట్ బీట్రూట్ జ్యూస్ తీసుకున్నాను. అందులో కొద్దిగా హెన్నా పౌడర్ మిక్స్ చేసుకున్నాను. నాకైతే హాఫ్ ప్యాకెట్ సరిపోతుంది. ఎగ్ వైట్ కూడా కొద్దిగా మిక్స్ చేసుకున్నాను. ఎగ్ వైట్లో ప్రోటీన్ ఉంటుంది కదా, ఇది హెయిర్ హెల్దీగా అండ్ కండిషనింగ్గా ఉండడానికి యూజ్ అవుతుంది. ఈ మూడు బాగా మిక్స్ చేసుకున్న తర్వాత కొద్దిగా కర్డ్ కూడా యాడ్ చేసుకున్నాను. కర్డ్ ఏమైనా డాండ్రఫ్ ఉంటే దాన్ని రిమూవ్ చేయడానికి యూజ్ అవుతుంది అనమాట. దీన్ని అయితే ఓవర్ నైట్ సోక్ చేసుకోవాలి. బట్ మనకైతే అంత టైం లేదు కాబట్టి 2 అవర్స్ తర్వాత హెయిర్ మొత్తం అప్లై చేసేసుకున్నాను. ఈ ప్యాక్ని మినిమం 1 అవర్ అయినా మన హెయిర్ పైన ఉంచుకోవాలి. సో దీస్ ఆర్ 2 మై ఫేవరెట్ షాంపూ అండ్ కండిషనర్స్ అనమాట. హెయిర్ వాష్ అయితే అయిపోయింది. ఫైనల్లీ సీరం ఫ్రమ్ మ్యాట్రిక్స్ ఇది యూస్ చేశాక నా హెయిర్ చాలా స్మూత్గా, ఫ్రీగా, చాలా కండిషనింగ్గా ఉంటుంది. ఇంకా నా హెయిర్ కేర్ అయితే కంప్లీటెడ్. లింక్స్ మాత్రం డిస్క్రిప్షన్ బాక్స్